އަހަރެންގެ ވާހަކަ މި ފަށަނީ ﷲ އަށް ޙަމްދު ކުރަމުން. އެއިލާހުގެ ރަޙްމަތް އެންމެހާ މަޚްލޫޤުންގެ މައްޗަށް ތަނަވަސްވެގެންވޭ. އެއިލާހުގެ އޯގާވަންތަކަން ކޯފާގެ މައްޗަށް އިސްވެގެންވޭ. އެއިލާހުގެ ރަޙްމަތާ ފާފަ ފުއްސެވުމުން އަހަރެމެންގެ މައްޗަށް ނިޢުމަތް ލެއްވި. ޣާފިލުކަމުން ހޭލާގަތުމުގެ ތައުފީޤު އަޅުތަކުންނަށް މިންވަރު ކޮށްދެއްވާ. އިލާހު ފިޔަވާ އެހެން އިލާހަކު ނުވާ، އުޑުތަކާ ބިން އިސްވެދިޔަ މިސާލެއް ނެތި އުފެއްދެވި އިލާހު ހުސްޠާހިރުވަންތަ. ﷲ އަށްޓަކާ އަހަރެންގެ އަޚުންނާ އުޚްތުންނޭ. އަހަރެންނަކީ ޒުވާނަކީމު. އަހަރެން ހީކޮށް އުޅުނީ ދުނިޔަވީ ޙަޔާތަކީ ހަމައެކަނި ފައިސާއާ މުދާކަމަށް، އަރާމު ތަންމައްޗާ ދުވެލި ބާރު ސަވާރީކަމަށް. އަދިވެސް މިނޫން އުފާ ލިއްބައިދޭ ޒީނަތްތައްކަމަށް. މީ އަހަރެންގެ ވާހަކަ. މި ވާހަކަ އަޑުއައްސަވާ. ފަހަރުގަ ޣާފިލުވެފައިވާ ހިތަކަށް ހޭލެވިދާނެ. ހަރުކަށި ހިތެއް މަޑުވެދާނެ. ރުޅިވެރި ހިތެއް ރަޙްމަތްތެރިވެދާނެ. އެއީ ހުކުރު ދުވަހެއް. އާދައިގެ މަތިން ގޮނޑުދޮށުގަ އެކުވެރިންނާއެކު ކުޅެ މަޖާ ނަގަމުން ދިޔައިން. އެކަމަކު އެއީ ކޮން އެކުވެރިންނެއްތޯ؟ އެއީ ޣާފިލު ހިތްތަކެއްގެ އަހުލުވެރި ބައެއް. އަނދިރިކަން ވެރިވެފައިވާ ހިތްތަކެއް. އެއީ އިރުގެ އަލިކަން ވެސް ނުފެންނަ ފަދަ އަނދިރިކަމެއް. އަހަރެމެންނަށް އަޑުއިވެން އެފެށީ ގޮވާ މީހަކު ގޮވާ އަޑު. ޙައްޤުގެ ގޮވާލުމުގެ އަޑު. حي على الصلاة، حي على الفلاح. ﷲ ގަންދީ ހުވާކޮށްފާ ބުނަން. އަހަރެންގެ ޙަޔާތުގެ ހުރިހާ ދުވަސްތަކެއްގައިވެސް ބަންގީގެ އަޑު އިވުނު. އެކަމަކު އެ ބުނެވޭ ކާމިޔާބުގެ މާނައެއް ހިތަކަށް ތަޞައްވުރެއް ނުކުރެވޭ. އެ ކަލިމަތަކޭ ހަމަ އަޑުއިވޭ ބަނދިވަރެކޭ އެއްފަދަ. މަރުވެފައިވާ ހިތަށް ޙަރަކާތެއް ނުގެނުވި. އާދެ، ހަމަ އެއީ ޣާފިލްކަން، ކަނުކަމާ އަނދިރިކަން. ބަންގީގެ އަޑު އިވެމުން ދިޔައިރު އަހަރެންނާ އެކުވެރިން ވައިފުޅިތަކާ ޖެކެޓުތައް، ފިންސުތަކާ މޫނުމަތިތައް ތައްޔާރު ކުރަމުން ދިޔައިން. އެއީ އިރުކޮޅެއްގެ ފަހުން އަހަރެމެން ފަށަން މިއުޅޭ ދަތުރަށްޓަކާ. ކޮންފަދަ ދަތުރެއްތޯ؟ ކަނޑުއަޑީގެ ރީތި މަންޒަރުތައް ދެކިލާ މަޖާކޮށްލުމުގެ ދަތުރެއް. މީ އަހަރެންނާ އަހަރެންގެ އެކުވެރިންގެ އާދަ. ކޮންމެ ހުކުރު ދުވަހަކީ އަދި ހަމަ ޚާއްޞަ މިފަދަ ދުވަހެއް. މުޅި ދުވަސް ރޭވިފައިވަނީ ﷲ އަށް އުރެދުމުގެ ފާފަތަކުން. والعياذ بالله. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަހަރެމެން މިހާރު މިތިބީ ކަނޑުގެ އަޑީގަ. އެންމެ އަޑީގަ. ޚާލިޤުވަންތަ ﷲ ގެ ކުޅަދުންވަންތަކަން. ކޮންމެ އެއްޗެއް ވަނީ ވަކި ތަރުތީބަކުން ރާވާލައިފަ، އިންތިޒާމް ކުރެވި އަތުރާލައިފަ. ހުކުރު ދުވަހުގެ މެންދުރު ވަގުތު އެއްވެސް ފިކުރެއް ޚިޔާލެއް ނެތި މި ދަތުރަށް ފަށައިފިން. އެކަމަކު އަހަރެން ހީވެސް ނުކުރާ ފަދަ ކަމެއް ކުރިމަތިވެއްޖެ. އަހަރެންގެ އަނގައިން ނޭވާލުމަށްޓަކާ ބޭނުންކުރާ ހޮޅިޔާ ވައިފުޅިޔާ ދެމެދުން ކޮންމެވެސް ގޮތަކުން ލޮނުފެން ހޮޅީގެ ތެރެއަށް ވަންނަން ފަށައިފި. މަޑުމަޑުން ފެންތައް ގިނަވެއްޖެ. ހޮޅި ބަންދުވެ އަހަރެންނަށް ނޭވާލާން ދަތިވެއްޖެ. އަހަރެން މަރާ ކުރިމަތިލާން ޖެހިއްޖެ. އަހަރެންގެ އެއްވެސް އިޙްސާސެއް ނެތި ފުއްޕާމެޔަށް ވައިވަދެ ނިކުތުމުގެ ނިޒާމަކީ ﷲ ލައްވާފައިވާ އެންމެ ބޮޑު އެއް ނިޢުމަތްކަން އަހަރެންނަށް އިޙްސާސް ކުރެވިއްޖެ. ދިމާވެގެން މިއުޅޭ ކަންތައްކާ ކަމުގެ ނުރައްކާތެރިކަން އަހަރެންނަށް އިޙްސާސް ކުރެވި، ކަންބޮޑުވެ އިތުރަށް ހާސްވާގޮތްވެއްޖެ. ފުން ނޭވާތަކެއް ލެވި ނޭވާ ހާސްވެ، ލޮނުގަނޑުގެ ތެރޭގަ ތެޅިފޮޅިވެވެން ފަށައިފި. ހަމަ ދިމާއަށް ފެންނަން ހުރެ ދެލޮލުގެ ކުރިމަތީގަ އަހަރެންގެ މަރު އައިސް ޖެހުނުތަން ފެނިއްޖެ. އެންމެ ފުރަތަމަ ލެވުނު މާނޭވާއާއެކު އިންސާނާގެ ނިކަމެތިކަން އެނގުނު. ނޭވާ ހޮޅީގެ ތެރެއިން އެޅެމުން ދިޔަ ލޮނު ފެންފޮދުތަކުން ސަލާމަތްވުމުގެ ބާރެއް އަހަރެންނަކަށް ލިބިގެން ނުވި. ﷲ އެކަން އެގޮތަށް ހިންގެވީ އެ އިލާހަކީ އަލްޖައްބާރުލް މުތަކައްބިރުކަން އެންގެވުމަށް. ރައްކާތެރިކަމުގެ ބާރަކީ އެ އިލާހަށް އެކަނި މިލްކުވެގެންވާ ކަމެއް. އަޚުންނާއި އުޚްތުން، އަހަރެމެން މިވަނީ ކަނޑުގެ އެންމެ އަޑީގަ. ދެވަނަޔަށް ލެވުނު މާނޭވާއާއެކު އަހަރެން ދޫކޮށްލާފާ މިއާ ހުކުރު ނަމާދުގެ މަތިން ހަނދާންވެއްޖެ. އިވިގެންދިޔަ حي على الصلاة، حي على الفلاح ގެ މަތިން ހަނދާންވެއްޖެ. އަހަރެންގެ މުޅި ޙަޔާތުގަވެސް އެ ކަލިމަތަކުގެ މާނަ ވިސްނުނުމީ ފުރަތަމަ ފަހަރު ކަމުގަ ބުނުމަކީ ތިޔަބޭފުޅުން ޙައިރާން ވެދާނެ ކަމެއް. އެހެނަސް އެއީ ވަގުތު ފާއިތުވުމަށްފަހު، އަހަރެންނަށް ދޫކޮށްލެވިފައިވާ ނަމާދުތަކާމެދު މާޔޫސްވެވިއްޖެ. ތިންވަނަޔަށް ލެވުނު މާނޭވާއާއެކު އަހަރެންގެ ލޮބުވެތި މަންމަގެ މަތިން ހަނދާންވެއްޖެ. އަހަރެންގެ ލޯމައްޗަށް މަންމަގެ ސޫރަ ދައްކާލެވިއްޖެ. އަހަރެންގެ މަރާމެދު ހިތާމަކުރާތީވެ ފެނުނު. ހަމައެކަނި ހުރި ދަރިފުޅު މާސިންގާ ކަނޑުގެ އަޑީގާ މަރުވެގެން ދާތީވެ ހިތާމައިން ފުރިފަ. އާ، މީގެ ފަހުން އެ ހެޔޮ މަންމަ ހޭދަކުރާނީ ކޮންފަދަ ހިތްދަތި އެކަނިވެރި ދުވަސްތަކެއްބާ؟ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަހަރެމެން ހޭދަކުރަމުން މިދަނީ މާސިންގާ ކަނޑުގެ އަޑީގަ. ހަތަރުވަނަޔަށް ލެވުނު މާނޭވާއާއެކު އަހަރެންގެ ފާފަތަކާ އުރެދުންތަކުގެ މަތިން ހަނދާންވެ ތައުބާވުމަށް ބޭނުންވެއްޖެ. ބޮޑާކަމާ ކިބުރުވެރިކަމާއެކު ބިންމަތީގާ އުޅުނު އުޅުމާމެދު ނުތަނަވަސްވެވިއްޖެ. ކުއްލިއަކަށް ސަލާމަތްކަން ލިބިގަތުމަށް މާ ބޮޑަށް އެދެވިއްޖެ. އެހެނަސް އަހަރެންގެ މަރާ އަހަރެންނާ ދެމެދުގާ ހުރީ ހަމަ ދާދި މަދު ސިކުންތުކޮޅެއް. ކުރިންސުރެ އަހާފަ އޮންނަ ވާހަކައެއް އޮވޭ. ކުއްލިއަކަށް ހަނދާނަށް އަތުވެއްޖެ. މަރުމަތީގާ أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله މިފަދައިން ކިޔާފިނަމަ ސުވަރުގެޔަށް ވަދެވޭނެ. އެހެންވެ، ޝަހާދަތް ކިޔޭތޯ އަހަރެން މަސައްކަތް ފަށާފިން. މިހާ ހިސާބަށް ކިޔޭ އިރަށް އަހަރެންގެ ކަރު ބެދިގެންދޭ. ހީވަނީ އަހަރެން މި ކަލިމަ ކިޔުމުން މަނާ ކުރުމަށް ކޮންމެވެސް ވަންހަނާވެގެންވާ އަތަކުން އަހަރެންގެ ކަރުގާ ހިފާ ބާރުކޮށްލާހެން. އަނެއްކާވެސް މަސައްކަތް ފަށާފިން. މިހާ ހިސާބުން އަހަރެންގެ އުންމީދު ހުސްވެއްޖެ. އަހަރެންގެ ހިތް އާދޭހާއެކު ގޮވަން ފަށާފި. رب ارجعون. އޭ އަޅުގެ ރައްބު، އަނބުރާ ދުނިޔެއަށް ފޮނުއްވާ ދެއްވާށި. رب ارجعون. އޭ އަޅުގެ ރައްބު، އަނބުރާ ދުނިޔެއަށް ފޮނުއްވާ ދެއްވަވާށި. ހުރިހާ މަސައްކަތެއް ހުއްޓިއްޖެ. ގައިގެ ވަރު ހިނގައްޖެ. ޢަޒާބެއް ފަދަ އަނދިރިކަމެއް ވެރިވެ އަހަރެން ވަށާލާފި. ހުރިހާ ހިއްސުތަކެއް ކެނޑި އަހަރެންގެ މަރު އައިސް ޖެހުނީކަން ކަށަވަރުވެއްޖެ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މިފަދަ ގޮތެއްގާ އެމީހެއްގެ ނިމުން އައުމަކީ ދެރަކަމުގެ ކޮޅުނެއްކޮޅު. والعياذ بالله. މިހާ ހިސާބަށް މިއައީ ވަރަށް ހިތްދަތި ގޮތެއްގަ. އެހެނަސް ﷲ ގެ ރަޙްމަތް ހުރިހާ އަޅުތަކުންގެ މައްޗަށް ތަނަވަސްވެގެންވޭ. ކުއްލިއަކަށް އަހަރެންގެ ފުއްޕާމެޔަށް ވައި ލިބެން ފަށާފި. އަނދިރިކަން ފަނޑުވެ އަހަރެންގެ ދެލޯ ހުޅުވާލެވިއްޖެ. ވައިފުޅި އަހަރެންގެ ބުރިކަށީގާ ސާބިތުކަމާއެކު އަދި އެބަހުރި. ނޭވާލުމަށް ބޭނުންކުރާ ވާގަނޑު އިނީ ހަމަ އަހަރެންގެ އަނގައިގެ ތެރޭގަ. އަހަރެން އަދިވެސް މަރެއްނުވޭ. އަހަރެންގެ ފުރާނަ އެބަހުރި. أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله. الحمد لله، الحمد لله، الحمد لله. އަހަރެންގެ ހިތް ޝުކުރުން ފުރިއްޖެ، އުފަލުން ފޮޅިއްޖެ. ކުއްލިއަކަށް އަހަރެންގެ ހިތް އަހަރެންނާ މުޚާޠަބުކޮށް ބުނަން ފަށާފި. ﷲ ތިބާއަށް ރަޙްމަތް ލައްވާފި. އެއީ ތިބާގެ މަންމަގެ ދުޢާގެ ސަބަބުން. ނިކަން ޢިބްރަތް ލިބިގަނޭ. އަހަރެން މޫދުން އަރާފިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަހަރެންނަކީ އެހެން މީހެއް. އަހަރެންގެ ޙަޔާތާމެދު ދެކޭގޮތް މުޅިން ބަދަލުވެއްޖެ. ﷲ ގެ ރަޙްމަތުން އަހަރެންނަކީ މިހާރު އެހެން ޒުވާނެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރުހިވޮޑިގަންނަވާ، އެއިލާހު އެދިވޮޑިގަންނަވާ ކަންކަން ކުރުމުގާ ދެމިހުރުމުގެ ޢަޒުމުގާވާ ޒުވާނެއް. އަހަރެންގެ ނޭވާ ހޮޅިއަށް އެޅޭ ވަގުތުގަ، أشهد أن لا إله إلا الله وأشهد أن محمدا رسول الله ކިޔާގެން ދުނިޔެ ދޫކޮށްދިޔުމުގެ ޢަޒުމުގާވާ ޒުވާނެއް. ސަބަބަކީ، ނޭވާ ހޮޅިއަށް އެޅޭ ވަގުތުގެ އިޙްސާސްތައް އެންމެ ރަނގަޅަށް ދަންނަ އިންސާނުންގެ ތެރޭގާ އަހަރެން ހިމެނިގެން ހިނގައްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ފޮތުގާ ސިފަކުރައްވާފާވާ، ތައުބާވެގެންވާ، ނަމާދު ޤާއިމްކުރާ، ޞާލިޙު އަޅުންގެ ތެރެއިން އަހަރެން ވުމަށް ޢަޒުމް ކަނޑައަޅާފިން. ލޮބުވެތި އަޚުންނާ އުޚްތުން، މަޢުލޫމާތަށްޓަކާ ބުނެލަން. އެއަށްފަހު، އަހަރެންނަށް އެ ޙާދިސާ ދިމާވި ތަނުގާ ﷲ އަށްޓަކާ ކަނޑުގެ އެންމެ އަޑީގާ ސަޖިދައެއް ކުރިން. އެއީ ޝުކުރުގެ ސަޖިދައެއް. އެއީ ޚުޝޫޢަތްތެރިކަމުގެ ސަޖިދައެއް. އެއީ ޚުޟޫޢަތްތެރިކަމުގެ ސަޖިދައެއް. އަހަރެންނަށް ޔަގީން ކުރެވޭ ގޮތުގާ، އިންސާނުން ކުރެ އެއްވެސް އިންސާނަކު ﷲ އަށްޓަކާ އެތަނުގާ ސަޖިދައެއް ކޮށްފާ ނުވާނެ. އަހަރެންގެ އެދުމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އެތަނުގާ އަހަރެން އެ އިލާހަށްޓަކާ މިކުޅަ ސަޖިދާގެ ސަބަބުން އަހަރެންނަށް ރަޙްމަތް ލައްވާ ސުވަރުގެ މިންވަރު ކޮށްދެއްވުން. اللهم آمين.